안녕하세요. 코슬립 수면원 원장 신홍범입니다. 이 코골이 수면무호흡증, 아마 주변에서 흔히 보실 수 있는데요. 주무시다가 이렇게 호흡이 끊기고, 뭐 이렇게 숨을 몰아쉰다든지, 코골이가 있다든지, 이런 분들이 있고요. 이 수면무호흡증일 가능성이 높습니다. 수면무호흡증의 합병증으로는 이제 심장질환, 뇌혈관 질환, 뭐 돌연사 이런 것도 있고요. 고혈압도 있고, 당뇨도 관련이 많습니다. 그러니까 생각보다 이 수면무호흡증이 당뇨와 관련된다라는 것을 모르는 분들이 많이 있습니다. 우선 당뇨가 있으신 분들 중에 비만한 분들이 있고요. 비만한 것 자체가 수면무호흡증을 악화시키고 심화시킵니다. 비만이 이제 수면무호흡의 중요한 원인이죠. 또는 그와 무관하게라도 수면무호흡증 자체가 당뇨에 악영향을 준다. 당뇨를 유발할 수도 있고 당뇨 조절을 어렵게 할 수도 있다. 그런 연구가 이제 나와 있습니다. 실제 2006년부터 세계 당뇨병 연맹에서 이 수면무호흡증이 있을 경우에 특히 당뇨 환자에서 수면무호흡증을 적극적으로 잘 조절하는 게 당뇨 조절에도 중요하다. 뭐 이런 얘기를 한 바가 있다고 합니다. 이번에는 수면무호흡증과 당뇨와의 관계에 대해서 나와 있는 어떤 연구를 하나 소개해 드리려고 합니다. 인도에 있는 토피왈라 이제 국립의대의 내분비학과 교수님이죠. 이 수아스 카이레 라는 이제 교수분 연구팀이 이 수면무호흡증과 이 당뇨병에 관한 연구 논문을 이제 국제학술지 Clinical Diabetes and Endocrinology라는 그런 학술지에 이제 게재를 했네요. 아마 임상 당뇨와 내분비학이라는 그런 이제 학술지입니다. 이 연구팀에 따르면 이 폐쇄성 수면무호흡증, 자다가 숨이 막히는 폐쇄성 수면무호흡증이 혈당 조절에 이제 영향을 미치는데 이 혈당의 이제 변동성을 증가시켜서 당뇨병과 관련된 합병증의 위험을 증가시킨다라고 되어 있습니다. 그러니까 수면무호흡증이 있으면 혈당 조절이 잘 안 된다는 거죠. 그로 인해서 이제 혈당이 높을 때 생길 수 있는 여러 가지 문제가 생길 수 있다라는 건데요. 실제 이 연구팀이 수면무호흡증이 있는 당뇨 환자와 이제 건강한 대조군의 혈당 변동성을 진행을 했고요. 이 수면무호흡이 심한 정도와 혈당 변동성 지수가 이제 관련이 있는지를 봤습니다. 그래서 이제 뭐 임상적인 검사도 하고 수면 검사도 받고 지속적으로 혈당 모니터링을 했는데요. 연구 결과 수면무호흡증이 있으면 기존의 혈당 상태와 상관없이 혈당의 변동성에 상당한 영향을 미치고 그리고 이제 수면무호흡의 심한 정도가 혈당 변동성과 아주 큰 상관관계가 있다라는 걸로 이제 발표가 됐습니다. 여기서 중요한 거는 당뇨병 환자든 정상인이든 수면무호흡이 있으면 혈당의 변동성에 큰 영향을 주고 수면무호흡이 심할수록 혈당의 변동성도 더 커지더라 라는 거죠. 그러니까 이제 그만큼 수면무호흡증이 심한 사람들이 당뇨의 여러 가지 합병증에 노출될 위험이 크다라고 얘기하고 있습니다. 사실 이런 연구가 이제 처음은 아니고요. 이런 연구가 상당히 많이 나와 있습니다. 수면무호흡증은 문자 그대로 호흡이 안 되는 거죠. 자는 중에 호흡이 안 되는 겁니다. 우리 호흡이라는 게 필수적인 생리 작용이잖아요. 그 작용이 안 되면 몸의 모든 기능에 교란이 생길 수밖에 없습니다. 그래서 코골이 수면무호흡증이 있는 분이나 주변에 코골이 수면무호흡증을 보이는 분들이 있으면 또 특히 당뇨 혹은 혈당 조절, 뭐 내당능 장애 등이 있는 분들은 수면무호흡증이 있는지 수면검사로 체크를 해보시고요. 그게 맞는 치료를 꼭 해보시기 바랍니다. 감사합니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.